참 적절한 각도를 찾기가 힘든 것 뭐 같습니다. 쉽지는 않지만 쉽지 않은데 일단 환전부터 하러 가야 되는 거 아니에요? 한잔 여기 저 환전은 수올로 했죠. 야 이거 한번 해보려고 하니까 참 쉽지가 않죠. 그죠? 쉽지가 않네. 이게 인천공항이라는 걸 아실지 모르겠네. 짠짠짠짠짠짠. 한번 자리 잡고 있었어요. 한잔 하고. 이제 좀 뭔가 그래요? 어때요? 이렇게 해야 되는구나. 짠짠짠. 비지트를 보고 싶어 하셨던 분들은 이거를 보세요.